దివ్య డైమండ్స్ యూట్యూబ్ ప్రేక్షకులకు స్వాగతం. నేను మీ మహేంద్రబాబు. నిజంగా రత్నాల రోలు ప్రపంచవ్యాప్తంగా ఇంత ప్రజాదరణ ఉండడము, రత్నాలకు ఇంత డిమాండ్ ఉండడము అండ్ ఇర్రెస్పెక్టివ్ ఆఫ్ రిలీజన్ అందరూ ధరించడము, ఇది ఎందుకు జరుగుతుంది అనేది మీరు కూడా ఒకసారి ఆలోచించండి. మేమేదో ఈరోజు రత్నాల వ్యాపారం నుండి ఏదో ప్రజాదరణ చేస్తున్నామని కాదు. ముఖ్యంగా నేను చెప్పేది ఒకటే, రత్నాలు ఒరిజినల్ అయితే ఎంత గొప్ప ప్రభావం ఉంటుందో డూప్లికేట్ అయితే అంత నష్టం ఉంటుంది. కాబట్టే పదే మేము సబ్జెక్టుని చెప్పడం జరుగుతుంది. ఎందుకంటే ఒక ట్రూ జెమాలజిస్ట్గా, ఒక మానవతా దృక్పథంతో హ్యుమానిటేరియన్ గ్రౌండ్స్ మీద డబ్బులు నిజంగా ఇది ఒక లాస్ట్ రిసార్ట్గా ఉంటుంది రత్నధారణ. ఇలాంటి లాస్ట్ రిసార్ట్గా రే ఆఫ్ హోప్ ఏదైతే ఉందో, ఇలాంటి లాస్ట్ రిసార్ట్గా ఉన్న రత్నాలు డూప్లికేట్ అయితే మనిషి జీవితం మిజరబుల్ సిచ్యువేషన్ గురవుతుంది. ఆ మిజరబుల్ సిచ్యువేషన్ అయినప్పుడు మనిషి ఏ ఎక్స్టెంట్ అయినా పోగలడు, ఎంత దిగజారైనా పోగలడు, ఏమైనా కాగలడు. సో ఇవన్నీ మానవత. ఈ రత్నాలు దేవుడు ఎందుకు ఇచ్చాడు, ఎందుకు పుట్టించాడు? సహజ సిద్ధంగా. నిజంగా నువ్వు ఎంత తెలివితేటలు ఉండి, నువ్వు ఎంత కష్టపడ్డా, అదృష్టం లేని నీకు సక్సెస్ ఉండదు. అదృష్టం అనేది కావాల్సిందే. కష్టం అందరూ పడతారు, అందరు వాళ్ళ కోసం కష్టపడ్డ అందరూ ప్రతి ఒక్కరు సక్సెస్ ఎందుకు పొందలేకపోతున్నారు? నిజంగా కొన్ని సందర్భాలు కొందరు చూడండి, వాడు అదృష్టవంతుడు అంటాడు, వాడు కష్టపడ్డట్టే ఉండడు, మామూలుగా ఎంతో ఉన్నత శిఖరాల మీద ఉంటాడు, దాన్ని అదృష్టవంతుడు అంటారు. అదృష్టం అనేది ఎలా, ఈవెన్ సైన్స్ కూడా డిఫైన్ చేయలేదు కదా. ఇక్కడ అదృష్టాన్ని ప్రభావితం చేసేది ఏదన్నా ఈ భూమి మీద ఉందంటే ఒక రత్నాలు మాత్రమే అని చెప్పొచ్చు. సో ఆ విధంగా రత్నాలు, ఇలాంటి గొప్ప రత్నాలు ఎలా పరీక్ష చేస్తారు అండ్ మీరు ఎలాంటి జాగ్రత్తలు తీసుకోవాలన్నదే ముఖ్యంగా మేము చెప్పడం జరుగుతుంది. ఈ ఎపిసోడ్లో నవరత్నాల్లో చివరి రత్నమైన గోమేధికం తర్వాత వచ్చే రత్నము కేతుకు సంబంధించింది వైడూర్యం. వైడూర్యం అనేది రత్నము, ఇది ఎలా ఉంటుందంటే దీన్ని వైడూర్యం అంటారు. దీన్ని లోకల్ భాషలో పిల్లి కన్నురాయి అని కూడా అంటారు. సో అది లోకల్ వాడుక భాషలో. ఎందుకు ఈ పేరు వచ్చిందంటే ఇంగ్లీష్లో ఏమంటారు, క్యాట్సే అంటారు. క్యాట్సే అంటే ఏంది, క్యాట్స్ ఐ, పిల్లి కన్ను. సో దాన్ని ట్రాన్స్లేట్ చేసి చాలామంది లోకల్ భాషలో అంటారు. బట్ యాక్చువల్లీ దీని పేరు ఏంటంటే సంస్కృతిలో కానీ నిజమైన రత్నం పేరు ఏంటంటే వైడూర్యము. ఈ వైడూర్యం అనేది ఇంత గొప్ప పేరు ఎందుకు వచ్చింది అంటే దీనికి ఒక గొప్ప చరిత్ర విశిష్టత ఉంది నవరత్నాల్లో. ఎలాంటిది, అన్ని నవరత్నాల్లో ఒక ఫినామినా అంటే విశిష్టత. నిజంగా కెంపులో, పచ్చలో, పుష్యరాగంలో దేంట్లో లేని విశిష్టత ఈ వైడూర్యంలో ఉంటుంది. ఏంటి ఆ విశిష్టత? దీని మీద పిల్లి కన్నులాగా లైట్ ఎలా పడితే అలా ఇట్లా మూవ్ అవుతున్నట్టు ఉంటుంది. ఇది ఒక విచిత్రం. అంటే దాన్ని సైంటిఫిక్గా అర్థం చేసుకోలేకపోతే అదొక మిరాకిలే. ఏదైనా సైన్స్ ధృవీకరిస్తే ఓహో ఇది ఈ సబ్జెక్ట్ ఇలా ఉందని మనకు అర్థమవుతుంది. ఈ లైన్ ఎలా చారాలాగా ఎటు పడితే అటు ఎందుకు తిరుగుతుంది తెలుసా అండి? ఆ రత్నంలో ఉండే ఇంక్లూజన్స్ ఆధారంగా. అందులో ఒక రిటైల్ నీడిల్స్ లాంటివి ఉంటాయి. అలాంటి నీడిల్స్ ద్వారా లైట్ పాస్ అయ్యి సన్న ఇన్విజిబుల్గా ఉంటాయి. ఆ లైట్ పాస్ అయ్యి ఒక చోట ఇంద్రధనుసు లాగా ఆ రత్నం పైన లైట్ని వెదజల్లుతూ ఉంటాయి. అంత గొప్ప కెమిస్ట్రీ ఈ రత్నాల్లో ఉంది. అది సైంటిఫిక్గా నిరూపితమైన విషయం. అది మాయ కాదు, విచిత్రం. మాయలాగా ఉంటుంది కానీ మాయ కాదు. దిస్ ఎ లాజిక్. ఏం లాజిక్? ఇంద్రధనుసు ఎలా ఏర్పడుతుంది అంటే వక్రీభవనం, కాంతి ఏదైతే వాటర్ బిందువుల ద్వారా వక్రీభవనం చెంది ఇంద్రధనుసు ఎలా ప్రిజం ద్వారా ఎలా వచ్చి ఇంద్రధనుసు ఏర్పడుతుందో అలాంటి సైంటిఫిక్ రీజన్ వైడూర్యంలో ఉంది. సో ఈ విధంగా ఇలాంటి వైడూర్యంలో ఇక విపరీతంగా డూప్లికేట్లు ఉన్నాయి. దాన్ని క్వార్ట్జ్ వైడూర్యం, చాలామంది అమ్మేటివన్నీ క్వార్ట్జ్ వైడూర్యం అంటారు. క్వార్ట్జ్ వైడూర్యం అంటే డూప్లికేట్ అన్నట్టు, అంటే ఉపజాతి అన్నట్టు. మరి దేన్ని జాతిరత్నం అంటారు? క్రైసోపెరిల్ క్యాట్సే అంటేనే జాతి వైడూర్యం. సో ఈ విధంగా ఈ సబ్జెక్ట్ ఎవరు చెప్పరు. ఇప్పుడు మనము జాతకరీత్యా పెట్టుకుంటే జాతి వైడూర్యం ఒక క్యారెట్ పెట్టుకున్నా చాలా ప్రభావం ఉంటుంది. ఎందుకంటే రాహుకేతులకు సంబంధించింది. యాజ్ ఇట్ ఈజ్గా రాహుకేతులకు సంబంధించింది 1 క్యారెట్ 2 క్యారెట్ ఎఫెక్టివ్ ఉంటాయి. ఎందుకంటే రాహుకేతుల ప్రభావం అంత ఇంపాక్ట్గా ఉంటుంది. కాబట్టి ఈ రాహుకేతులకు సంబంధించింది మంచి క్వాలిటీది 1 క్యారెట్ పెట్టినా మీకు అంత ప్రభావితంగా ఉంటాయి. సో ఇలాంటి రత్నాలను మనం ఎలా పరీక్ష చేస్తాం? యాజ్ ఇట్ ఈజ్గా ఇది కూడా ఇనార్గానిక్ రత్నం కాబట్టి మైక్రోస్కోపిక్ టెస్ట్ ద్వారా మన స్పెసిఫిక్ గ్రావిటీ మెషిన్ ద్వారా మనము సాంద్రత తెలుసుకుంటాం. తర్వాత పోలరిస్కోప్లో ఆప్టికల్ క్యారెక్టర్స్ తెలుసుకుంటాం.
అండ్ రిఫ్రాక్టోమీటర్ తెలుసుకుంటాం. ఈ మైక్రోస్కోప్లో మనకు ఎలా ఫార్మేషన్ అన్నది ఉంది, ఆ లైన్ ఇంటెన్సిటీ ఏంటి, దాని మూమెంట్ ఏంటి అనేది మైక్రోస్కోప్లో తెలుస్తాయి. సో ఈ విధంగా వైడూర్యానికి ముఖ్యంగా జెమ్ టెస్టింగ్ ల్యాబ్లో ఇలాంటి పరీక్షలు చేస్తాం. అండ్ క్వార్ట్స్ వైడూర్యానికి అంటే ఉపజాతి వైడూర్యానికి జాతి వైడూర్యానికి కూడా వ్యత్యాసం ఉంటుంది. అది చాలా లైట్ వెయిట్గా ఉంటుంది, ఇది కొంచెం సాంద్రత ఎక్కువ ఉంటుంది. ఈ విధంగా ల్యాబొరేటరీలో ప్రతి రత్నాన్ని పరీక్ష చేయడం జరుగుతుంది. అండ్ ఇప్పుడు దివ్య డైమండ్స్లో దేశంలోనే మొట్టమొదటి జెమ్ టెస్టింగ్ ల్యాబొరేటరీ ISO 9001 2015 జెమ్ టెస్టింగ్ ల్యాబొరేటరీ దివ్య డైమండ్స్కి ఆ క్రెడిబిలిటీ ఉన్నందువల్ల ప్రతి రత్నాన్ని టెస్ట్ చేయడం, 1-2 సార్లు టెస్ట్ చేయడమే కాకుండా ఎఫెక్టివ్ రత్నాలు ఏందనేది మా రీసెర్చ్లో భాగంగా వాల్యూ యాడెడ్ సర్వీసెస్గా ఇప్పుడు ప్రతి ఒక్కరికి ఇస్తున్నాం. నేను చెప్పినాను ఇంతకుముందు, ఎందుకు ఇంత చేస్తున్నామంటే గొప్ప కోసం కాదు, ఏదో ఫేవర్ అని కాదు. మేము ఈ వ్యాపారంలో ఉన్నందుకు మా దగ్గర కొన్న ప్రతి ఒక్కరికి గుడ్ ఎఫెక్ట్ అందాలంటే మేము ఒక ప్రభావితమైన రత్నం ఇస్తేనే మీకు ఆ ప్రభావం ఉంటుంది. ప్రభావం ఉంటేనే మీరు 10 మందికి చెప్పడం జరుగుతుంది. అందుకోసం ఇట్ ఈజ్ ఆల్సో అవర్ ఇంట్రెస్ట్. ఆ విధంగా ప్రతి రత్నాన్ని ఇన్ని రకాల పరీక్షలు చేస్తూ, ప్రతి రత్నాన్ని టెస్ట్ చేస్తూ, ఎఫెక్టివ్ రత్నాలని అసార్ట్ చేస్తూ, సర్టిఫై చేసి, ప్యూరిఫై చేసి అండ్ ఎనర్జీ చేసి ప్రతి ఒక్కరికి అందించడం జరుగుతుంది. ఇది కాకుండా బయట ఎవరు గురువుగారు చెప్పినా అండ్ వాళ్ళు చెప్పిన దాన్ని కూడా రత్నాన్ని ఇస్తున్నాం. ఒకవేళ ఏ కారణం చేతైనా మీకు జెమ్ అడ్వైజ్ ఎవరు చేయలేకపోతే మా దగ్గర ఆస్ట్రాలజీ డిపార్ట్మెంట్ ఉంటుంది. నిష్ణాతులైన అస్ట్రాలజిస్ట్ ఉన్నారు, క్వాలిఫైడ్ డాక్టరేట్ చదివిన అస్ట్రాలజిస్ట్ ఉన్నారు. వాళ్ళు పొట్టి శ్రీరాములు యూనివర్సిటీ నుండి ఉన్నత చదువు ఈ ఆస్ట్రాలజీలో క్వాలిఫైడ్ అస్ట్రాలజర్స్. ఆ విధంగా వాళ్ళ చేత మాత్రమే మీకు రత్నాన్ని అడ్వైజ్ చేపిస్తాం. ఎందుకు? కరెక్ట్ అడ్వైజ్ ఉన్నప్పుడే మేము ఇచ్చే సర్టిఫైడ్ రత్నానికి వాల్యూ ఉంటుంది. కాబట్టి ఆ విధంగా ఒక సిస్టమ్ డ్రివెన్ ఒక ప్రొఫెషనలిజంగా ప్రతి రత్నాన్ని అండ్ రత్నాన్ని ఇచ్చే విషయంలో కూడా ఎలాంటి మా దగ్గర ఫోర్స్ ఉండదు. మీకు డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాం. ఇక ఉపజాతి రాయి ఈ విధంగా ఉంటుంది, జాతిరత్నం ఇలా ఉంటుంది, అండ్ ఇప్పుడు మ్యాన్ క్రియేటెడ్ స్టోన్స్, సింథటిక్ స్టోన్స్ ఇలా ఉంటాయి. శాంపిల్స్ కూడా మీకు అవసరమైతే చూపిస్తాం. ఎందుకంటే ల్యాబొరేటరీలో మా దగ్గర ప్రతి శాంపుల్ పీస్ ఉంటుంది. సో ఆ విధంగా రత్నాలు పెట్టుకుంటే జాతి రత్నాలు పెట్టుకోవాలి, డూప్లికేట్ పెట్టుకోకూడదు. డూప్లికేట్ పెట్టుకుంటే డబ్బులు పోవడమే కాకుండా మీ ఆరోగ్యం పోతుంది. విచ్ ఈస్ ప్రూవెన్. నేను చెప్తున్న విషయం కాదు, ప్రపంచవ్యాప్తంగా ఎన్నో దేశాలు కూడా డిక్లేర్ చేశాయి. నిజంగా చెప్పాలంటే అన్ఫార్చునేట్ థింగ్, అర్హతాపూర్వకంగా అధికారికంగా మన గవర్నమెంట్ ఏ గవర్నమెంట్ ఇంకా ప్రచురించలే, న్యూస్ చేయలే. ఎందుకంటే వేరే ఇప్పుడు థాయిలాండ్లో కానీ ఈవెన్ కొన్ని యూరోపియన్ కంట్రీస్లో కానీ అధికారికంగా ఈ న్యూస్ వచ్చాయి. దీస్ కైండ్ ఆఫ్ జెమ్స్, సింథటిక్ జెమ్ స్టోన్స్ ఇస్ అ రేడియో యాక్టివిటీ రేస్ ఇంజెక్ట్ అవుతాయి. అలాంటి స్టోన్స్ ఇట్స్ అ హార్మ్ఫుల్ టు ద హ్యూమన్ బాడీ, వీ షుడ్ నాట్ వేర్ సచ్ కైండ్ ఆఫ్ జెమ్ స్టోన్స్ అని అధికారికంగా ఎన్నో గవర్నమెంట్ సంస్థలు కూడా వాళ్ళు ప్రకటనలు చేశారు. ఇంకా ఇండియాలోనే అవన్నీ రాలేదు. కాబట్టి నేను కంకణం కట్టుకొని ఒక ట్రూ జెమాలజిస్ట్గా మీకు ఇలాంటి ఇన్ఫర్మేషన్ ఇస్తున్నాను. ఎందుకంటే నిజంగా రత్నం అనేది అంత మిరాక్యులస్ చేంజెస్ వస్తాయి, అంత చేంజెస్ వస్తాయి. నా దగ్గర ఫీడ్బ్యాక్ కూడా ఉంది. కొందరికైతే వండర్ఫుల్ రిజల్ట్స్ పెట్టంగానే కొన్ని రోజుల్లో చేంజెస్ అనుకునే సాధించడము. ఈ మొండి బకాయిలు కానీ ఏది గృహం యోగం లేకపోతే ఏ దానికి ఏ సమస్య అయితే మనిషిని ఉంటాయో అది ఏదో ఒక గ్రహం వల్ల అది మనకి ఈ సమస్యలు ఉంటాయి. సో ఆ గ్రహాలకు సంబంధించిన రత్నాలు మనం ధరించినట్టయితే మానసిక సమస్య కానీ, ఆరోగ్య సమస్య కానీ, ఫైనాన్షియల్ సమస్య కానీ, పిల్లల సమస్య కానీ, భార్యాభర్తల సంబంధాల సమస్య, ఏ సమస్య అయినా ఏదో ఒక గ్రహానికి సంబంధించే ఉంటుంది. సో ఇలా ఉన్నప్పుడు కరెక్ట్ అడ్వైస్ ప్రకారమే రత్నం ధరించాలి. అందుకే దివ్య డైమండ్స్ ఆల్ అండర్ వన్ రూఫ్గా మీకు పర్ఫెక్ట్ అడ్వైజు బై ద క్వాలిఫైడ్ అస్ట్రాలజిస్ట్ అండ్ అట్ ద సేమ్ టైం సర్టిఫైడ్ జెమ్ స్టోన్ బై ద ఇండియాలోని మొట్టమొదటి ISO 9001 సర్టిఫైడ్ ల్యాబ్. అలాగే ఒక ప్రొఫెషనల్ మాస్టర్ స్కిల్ వర్క్ షాప్ ఫ్రమ్ ద రింగ్స్ మేకర్. ఈ గోల్డ్ స్మిత్ నుండి రెగ్యులర్గా ఒకే పని చేస్తారు కాబట్టి ఒక మాస్టర్ స్కిల్ వస్తుంది. సో ఇన్ని విధాలు చేస్తూ శాస్త్ర ప్రకారం సర్టిఫై చేస్తూ అండ్ ప్యూరిఫై చేస్తూ మీకు ప్రతి రత్నాన్ని అందించడం జరుగుతుంది. అండ్ ఫీల్ ఫ్రీ టు కమ్ టు దివ్య డైమండ్స్, మాదాపూర్ కానీ, కుకట్పల్లి కానీ, బేగంపేట కానీ. మాదాపూర్ ఈజ్ హెడ్ ఆఫీస్, మోర్ వర్కింగ్ అవర్స్. సో కాబట్టి మీరు ఈ విధంగా వచ్చి నాలెడ్జ్ తెలుసుకోవచ్చు. మీకు జాతకానికి ఏ సమస్య ఉన్నా మీరు దివ్య డైమండ్స్కి రండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ కూడా చేయండి. అలాగే బెల్ ఐకాన్ మీరు ప్రెస్ చేయండి. మీకు ఇలాంటి ఎంతో ఇన్ఫర్మేషన్, మేము అథెంటిక్ ఇన్ఫర్మేషన్ మీకు ఇవ్వడం జరుగుతుంది. మీకు నోటిఫికేషన్ ద్వారా మీకు అందుతుంది.